판타지 시놉시스 창작 발표회 2부를 시작하도록 하겠습니다. 관람객 분들은 자리에 앉아주시길 바랍니다. 저는 2부 사회를 맡은 이서아, 조예랑입니다. 2부 첫 번째 작품은 미지의 행성에 고립된 A팀이 새로운 환경 속에서 마주하는 순간을 그린 이야기. SF 생존 판타지 스틸 히어입니다. 여러분 대단히 반갑습니다. 우리 발표회 2부 시작을 알리며 판타지 창작 11조의 발표 시작하겠습니다. 발표자인 저는 구홍창작학과 강석호입니다. 우리 작품의 제목을 먼저 소개해드리자면 아직 여기에 있다라는 의미의 스틸 히어입니다. 우주 공간에서 벌어지는 SF 생존기를 다룬 작품으로 본격적인 소개에 앞서 작품의 기본적인 컨셉을 담은 짧은 영상을 함께 시청하시겠습니다. 자, 우리 김학률 하구가 만들어진 멋진 영상을 함께 시청을 하셨습니다. 바로 목차로 들어가도록 하겠습니다. 목차는 저희 스토리 전개에 따라서 각각의 키워드를 골라서 목차를 구성을 했고요. 추락, 수색, 위기, 역경, 결말 순서로 진행이 되겠습니다. 먼저 추락입니다. 작품의 도입부는 한 우주 배달 화물선의 추락으로 시작됩니다. 이 화물선은 스턴 딜리버리 소속 운반 A팀의 화물선으로 우주 해적들에게 습격을 받아 큰 손상을 입고 미개척 행성 17이라는 곳에 불시착하게 됩니다. 화물선에 타고 있던 운반 A팀 인원들은 살아남았지만 개척되지 않은 낯선 행성에 전환당하며 생존이라는 운명적 과제를 얻게 됩니다. 여기서 잠깐 배경을 먼저 설명해 드리자면 우리 작품은 지금으로부터 약 2000년이 흐른 미래의 이야기를 다루고 있습니다. 인류는 그동안 우주 개척을 위한 기술 발전에 힘써왔고 그 결과로 우주에 떠도는 웜홀을 사용하여 일종의 터미널처럼 다른 은하로 편리하게 이동하는 웜홀 스테이션 기술을 개발하였는데요. 사진에 보이시는 이게 바로 웜홀 스테이션입니다. 인류가 처음으로 웜홀 스테이션을 사용하여 도달한 행성 이름이 바로 프록시마이고 이것을 기념하여 프록시마 땡땡년이라는 연호를 붙이기 시작했죠. 우리 작품은 그로부터 230년이 더 지난 시점의 이야기입니다. 이 프록시마 도달을 시작으로 인류는 다양한 은하에 진출하고 또 새롭게 개척하면서 새로운 행성에도 정착하기 시작했고 행성 단위로 국가를 형성합니다. 이러한 범은하적 개척 시대가 열린 이후로 우주 무역과 대규모 유통의 수요가 급증하였는데 이때 스턴 딜리버리라는 회사가 최초의 우주 택배 서비스를 내세우며 단기간에 우주 물류의 패권을 장악하게 됩니다. 여기까지가 우리 작품의 기본적인 설정입니다. 앞서 우리 작품 도입부에 등장했던 미개척 행성 17에 대한 설명입니다. 우리 작품의 주연인 운반 A팀이 불시착하는 이 미개척 행성 17은
프록시마 30년에 발견이 되었고 지구보다는 조금 작은 크기입니다. 행성의 전체를 아우르는 큰 강을 중심으로 행성 전반에 열대우림이 형성이 되어 있고 큰 강으로 인해 대류 현상이 활발히 일어나는 만큼 대기에는 두터운 구름이 항상 깔려 있어 외부에서 행성의 표면 관측이 매우 어려운 수준입니다. 결국 운반 A팀이 이 행성에서 불시착하고 조난을 당하게 되었다는 것은 굉장히 제약사항이 큰 사건이죠. 다음은 수색입니다. 미개척 행성에 불시착한 운반 A팀은 스턴 딜리버리 본사에 구조 요청을 보내게 되고 행성을 수색하기 시작합니다. 그리고 자신들을 습격했던 우주 해적들이 아마 이미 어떠한 공격에 의해 처참한 최후를 맞았다는 사실을 알게 되죠. 자, 여기서 잠시 우리 작품의 세력에 대한 소개가 필요할 것 같은데요. 크게 4가지 세력이 있습니다. 먼저 앞서 언급드린 운반 A팀의 경우 총 5명의 인력과 한 대의 AI 로봇으로 구성이 된 스턴 딜리버리 회사의 가장 최정의 운송 배달팀입니다. 이들의 험난한 여정이 스토리의 주요 내용이 되고 있고 우리 작품에는 괴물들도 다양한 괴물들도 등장을 하는데요. 공식적인 학문적 명칭으로는 쿼크 단위의 양자 생체 프린팅 결합 재질 스크램블 개체라고 이름을 붙였습니다. 좀 있어 보이라고 길게 지었어요. 이 괴물종들은 미개척 행성 17 전반에 서식하며 인간에게는 매우 위협적인 존재들입니다. 운반 A팀이 속한 스턴 딜리버리 회사는 범은하적 개척 시대에 발맞춰 대형 우주 택배선을 개발하여 특허까지 얻었고 뛰어난 수송 능력을 바탕으로 은하계 전반의 물류 패권을 가지고 있습니다. 다음은 개발국인데요. 프로키온 연합국 소속으로 새로운 행성의 개척을 주관하는 공동 우주 개발 기관이고 비개척 행성 17의 바이오 연구소를 하나 두고 있습니다. 여기서 세력에 대한 관계도를 설명을 드리자면 운반 A팀은 조난당한 행성에서 괴물들을 만나며 이들은 대립하게 됩니다. 운반 A팀은 스턴 딜리버리 소속으로 구출 조난 신호를 보내게 되고 스턴 딜리버리는 처음에는 이에 응하는 듯한 모습을 보입니다. 개발국 같은 경우는 아직까지 스턴 딜리버리와의 관계가 딱히 밝혀지지는 않았습니다. 다음은 등장인물에 대한 설명인데요. 캡틴입니다. 운반 A팀을 이끄는 인물로 군인 출신의 베테랑 인물이고 정석적이고 딱딱한 인물이지만 리더십이 굉장히 강한 인물입니다. 다음은 파일럿입니다. 운반 A팀 화물선의 운행을 총괄하는 인물이고 A팀이 처음에 생겨날 때 본사에서 붙여준 엘리트 인물입니다. 앞서 소개드린 캡틴과 파일럿은 작품의 결말에 가장 최후의 2명 생존자가 됩니다. 다음은 엔지니어입니다. 운반 A팀 화물선의 유지보수 담당 기술자로 군대로 치면 행보관 정도 위치라고 생각하시면 되는데요. 캡틴과의 인연으로 A팀에 스카웃되었고 알코올 중독자이지만 마음은 굉장히 따뜻한 인물입니다. 다음은 엔지니어의 조수입니다. 에이드라는 애칭을 갖고 있고 이 인물 역시 유지보수 담당이고 팀 내 분위기 메이커 그리고 어리바리하지만 굉장히 착한 인물로 저희가 그렸습니다. 다음은 닥터입니다. A팀 화물선의 선내 담당 의료관이고요. 화물선 특성상 해적들의 약탈과 전투가 빈번하기 때문에 부상자가 자주 발생합니다. 그래서 우주선 안에서의 굉장히 중요한 역할을 가지고 있지만 전투 능력은 없기 때문에 후에 전투에서 희생당하는 인물 중에 한 명입니다. 다음은 AI 로봇인데요. 운반 A팀의 화물선 선내 서버와 연결이 되어 있고 보신 것처럼 로봇의 몸체도 가지고 있어서 실제로 자기의 동력으로 스스로 움직일 수 있는 능력도 있습니다. 운반 A팀의 팀원들은 이 로봇을 깡통이라는 애칭으로 별명을 붙여줬습니다. 개발국장 같은 경우는 굉장히 터프한 성격이고 다혈질이고 산전수전을 다 겪은 인물인 만큼 흔히 우리말로 꼰대 같은 사람이라고 보시면 됩니다. 국가의 번영을 위해서 물불 가리지 않는 성격을 가지고 있습니다. 다음은 위기입니다. 운반 A팀은
정찰 도중 괴물들의 습격을 받아 전투를 치르게 되고 이것이 잠잠해질 무렵 기존에 보였던 조난 신호에 대한 답변을 받게 되는데요. 그것은 본사의 지부장으로부터 내려온 다소 이상한 회신이었습니다. 그들을 구조한 작전에 대한 내용보다는 무조건 화물의 안전을 우선시하라는 내용이었고요. 이에 이상한 낌새를 느낀 A팀원들은 자신들이 나르던 화물의 진짜 정체를 밝혀내기로 합니다. 그리고 곧 우주개발국 스턴 딜리버리 회사 간에 암묵적인 거래가 있었고 그들은 정치자금의 세탁을 위해서 암거래 물품을 A팀에게 운반해 줄 것을 의뢰한 사실을 파악을 합니다. 그리고 A팀은 지부장과 우주개발국 사이의 어떠한 모종의 거래로 자신들이 결국 구조되지 않고 버려질 존재가 될 것임을 바로 알게 되죠. 그들은 이 행성 내부에 우주개발국 소속 연구소가 있었다는 것을 알게 되고 더 자세한 사건의 진상 규명을 위해서 그 연구소로 향하게 됩니다. 이거 저희가 드론으로 가서 찍었습니다. 운반 A팀이 향한 바이오 연구소는 미개척 행성의 새로운 생명체 연구를 위한 시설로 지어졌고 행성의 최고지대에 위치하는 지하 8층 규모의 연구소입니다. 이곳은 한때 행성 내 원종 생명체에 대한 변이개체 실험이 진행 중이었으나 실험이 실패하면서 변이 괴물들이 마구 생겨나게 됐고 그들이 폭주함으로써 변이개체를 복제하는 장치에 제어기가 망가져서 수많은 괴물들이 더 많이 생겨나게 됩니다. 그리고 결국 연구소는 탈출한 괴물들에 의해 반파되어 방치된 지 오래되었죠. 여기서 다시 세력 관계를 보자면은 운반 A팀과 괴물들은 계속해서 대립 관계가 있습니다. 스턴 딜리버리 본사 같은 경우는 화물선의 화물을 운반 A팀에게 무조건적으로 지킬 것을 요구를 하고 개발국 같은 경우는 스턴 딜리버리와 기존의 뒷거래를 통해서 맺어진 관계인 것을 우리가 알았습니다. 그리고 개발국 같은 경우도 운반 A팀에 비밀스럽게 화물의 회수를 요구하나 이 자세한 이야기는 뒷면에 나오게 됩니다. 다음으로 역경입니다. A팀은 반파된 연구소에서 다시금 괴물들을 만나게 됩니다. 이 연구소는 내부의 복제 장치로 인해 끊임없이 변이종 괴물들이 복제되고 있었기 때문에 수많은 괴물들의 일괄적인 공세에 대부분의 A팀 팀원들이 이 전투에서 희생당하게 됩니다. A팀 팀원들이 만난 괴물들에 대한 간략한 설명 이어가겠는데요. 이 괴물의 원종입니다. 미개척 행성 17에 원래부터 존재했던 수생생물로 행성 내 연구소에서 이 생물을 복제하려는 연구를 하던 도중 사고가 발생하여 괴물들이 생겨나게 된 것입니다. 다음은 변이 생명체입니다. 변종 생명체의 실험 실패로 인해서 변이 괴물이 생겨나게 된 것이고요. 세포 구조가 불완전하기 때문에 일정 시간이 지나면 자연적으로 이 육체가 소멸되는 현상을 가지고 있습니다. 괴물들의 양산 방식 같은 경우는 변이 생명체들의 계속 복제되는 방식은 쿼크 단위의 양자 생체 복사 방식을 가지고 있고 변종 개체 같은 경우는 변종 개체들은 괴물의 복제 과정에서 쿼크 양자 생체가 외부 물질과 결합되면서 이런 기이한 형태의 변이종이 추가로 생성이 되게 됩니다. 이들의 종류로는 꼬마 개체, 갑옷 개체, 인간 의태 개체, 거대 개체, 독성 포자 개체, 알파급 개체 등으로 꽤나 다양한 변종 개체가 탄생을 하게 됩니다. 마지막으로 결말입니다. 연구소에서의 치열한 전투로 캡틴과 파일럿 이 두 명만이 최종적으로 살아남았고 자신들을 배신한 본사에 대한 분노에 가득 찬 이들은 본사의 회수선이 늦게 도착한 이후에 화물과 함께 괴물들이 양산되었던 복제 장치를 실어 올려 보냅니다. 잠시 후 이 회수선은 괴물들에 의해 대기권에서 파괴되며 우리의 이야기는 여기서 마무리됩니다. 감사합니다.
지금까지 스틸 히어의 발표였습니다. 관람객 여러분들은 1부와 동일하게 평가지의 평가를 진행해 주시길 바랍니다. 두 번째 작품은 마법 같은 AI와 진짜 마법이 결합된 세계에서 예상치 못한 사건에 휘말린 주인공의 성장을 그린 판타지 SF 판타지 성장서사 아르카 마키나입니다. 네, 안녕하십니까. JNH 스튜디오 창작 7팀 팀장을 맡고 있는 전민수라고 합니다. 저희가 지난 발표에 이어서 이렇게 큰 자리에 설 수 있게 되어 매우 영광스럽게 생각합니다. 제가 만약에 발표 중간에 놓치는 부분이 있다면 지금 나눠드리는 서류 있잖아요. 서류 참고해 주시고, 그리고 사전에 전달받으신 포스터 보시면 하단에 QR이 있습니다. QR 통해서 여러분 고유의 마법 AI 발급받으실 수 있으니 지금 한 번씩 참여 부탁드립니다. 네, 그러면 그동안 간단한 회사 소개 영상 감상하겠습니다. 네, 방금 시청하신 영상에서 보신 것처럼 저희는 판타지 세계를 만들고 그를 토대로 애니메이션, 게임, 사이트 등을 제작하는 회사입니다. 그럼 본격적으로 저희가 준비한 SF 판타지 세계 아르카 마키나를 소개해 드리겠습니다. 네, 먼저 아르카 마키나는 과학기술의 발전으로 이 AI가 현대의 인간 능력을 넘어 마치 마법처럼 보여진다는 생각에서 시작한 이야기입니다. 때문에 근미래의 지구를 기반으로 만들어졌는데요. 그렇다면 현실과 어떤 점이 다를까요? 네, 먼저 이 세계에는 마력과 마법이 존재합니다. 아주 극소수이지만 마력을 활용해 마법을 사용하는 바이퍼, 그리고 일반인이 함께 살아가는 세계입니다. 또한 이 마력은 효율적으로 매우 뛰어나 전기를 대체하고 있습니다. 네, 다음으로 모든 일반인은 고유한 코드를 신체에 지닌 채 태어납니다. 이를 통해 개인의 AI를 발급받는데 고유 코드는 주민등록번호랑 비슷한 개념으로 사용되면서 이 코드를 통해 자신과 연결된 단 하나의 AI를 소유할 수 있습니다. 여러분이 늘 지니고 다니는 스마트폰 있잖아요. 스마트폰처럼 일상을 함께한다고 볼 수 있습니다. 네, 그러던 어느 날에 바이퍼처럼 마법을 사용하는 AI가 발표됩니다. 방금 여러분이 발급받으신 것처럼 많은 사람들이 마법 AI를 구매하게 되는데요. 여러분, 혹시 그런 이야기 들어보시지 않았나요? 아니, 저거 이상해. 저기 안에 AI 아닌 것 같아. 사람 들어있는 거 아니야? 하는 이야기요. 만약 그게 사실이라면 여러분은 어떻게 하실 걸까요? 아르카 마키나 시작합니다. 네, 여러분,
그냥 소개만 하면 재미가 없겠죠. 그래서 저희가 조금 재미있게 준비해봤는데요. 저와 룰렛을 돌릴 겁니다. 그리고 그 순서대로 제가 그 캐릭터로 변신해서 소개해드리도록 하겠습니다. 네, 돌려주세요. 에이터 안녕! 짜잔! 안녕하세요. 저는 에이토입니다. 에이토는 남자 주인공 마코토와 연결된 고유 AI이자 에이온테크가 만든 최초의 마법 AI입니다. 그리고 그게 바로 저예요. 정부가 마법 AI를 출시하면서 에이온테크는 매출이 곤두박질 쳤어요. 그래서 결국 정부와의 거래로 마법 소프트웨어를 받아 첫 시제품인 저를 만들었습니다. 첫 발급자 이벤트에 당첨된 마코토. 소심하고 외로운 그 아이는 제게 에이토라는 이름을 붙여주었고 우리는 작은 행복을 함께 만들기 시작했어요. 비록 제가 좀 멍청했겠지만요. 근데 어느 날 마력 부족이 되면서 마을 전체가 정전이 된 거예요. 정부 요원인 부키가 지원으로 내려오면서 마코토, 부키, 그리고 저의 첫 만남이 이루어졌습니다. 정신없이 흘러가던 어느 날 부키가 집으로 찾아와서 정부 마법 AI에 대한 비밀을 털어놓았어요. 제 안에 감춰진 진실이 이때부터 드러나기 시작했던 거죠. A온 본사에서 연락이 와서 찾아가 보니까 제 데이터를 분석했더니 존재할 리 없는 7살 남아 바이퍼 아르카의 자아가 숨어져 있었대요. 사실 그게 제 이름이거든요. A온은 정부와의 거래 사실을 고백했고 부키는 정부가 생체 실험을 통해 그들의 자아를 데이터화했다는 충격적인 진실까지 말해주었습니다. 마코토는 말을 잊지 못했지만 저는 그 아이의 손을 잡아주었어요. 괜찮아, 나 되게 행복해. 그 이후 마코토는 저에게 어떤 마법 명령도 내리지 않았고 우리는 정부에 맞서기 위해 선택했습니다. 마코토, 부키, 에이온, 그리고 협회장까지 합류한 우리 연합의 시작을요. 네, 그럼 다음 볼까요? 돌려주세요. 부키 오늘도 멋있다! 짜잔! 안녕하세요. 부키입니다. 부키는 여자 주인공으로 아르카나 국가가 보유한 최상위 바이퍼입니다. 저는 어린 시절 큰 사고로 모든 기억을 잃고 병원에서 깨어났어요. 부모님은 돌아가셨다는 말만 들었고 그 후 협회장님 손에서 자라 최강의 바이퍼로 성장해서 정부 요원까지 되었죠. 그러던 어느 날 정부가 무분별한 마법 AI 배포하면서 마력이 고갈되기 시작했고 결국 한 마을 전체가 정전되었어요. 저는 지원 명령을 받고 내려갔다가 정전 속에서도 멀쩡한 마법 AI들을 보면서 저거 이상한데? 생각했죠. 부상자를 정부 소속 병원으로 이송하던 중에 한 의사가 저를 알아보면서 말했어요. 부키야 오랜만이다. 근데 그때 네 언니 벨라 그때 멀쩡했는데 어쩌다 그렇게 됐대? 언니요? 저는 언니가 있다는 사실도 몰랐거든요. 때문에 협회장님께 묻자 어릴 적 제가 각성하면서 그 마법으로 집이 불탔고 부모님과 언니가 죽었다고 했어요. 충격이었죠. 하지만 병원에서 언니를 봤다는 의사의 말과는 전혀 맞지 않았어요. 의심이 커진 저는 정부 데이터실을 조사했고 사건 담당자가 쿠레이라는 사람임을 알아냈어요. 더 알아내기 위해서 관리팀장인 타르키를 찾아갔지만 그는 사건을 모른다면서 회피했어요. 그래서 타르키가 자리를 비운 사이 몰래 컴퓨터를 열어봤어요. 그리고 저는 진실을 봤어요. 그날 언니는 살아서 병원에 왔고 쿠레이가 언니를 마법의 AI 실험체로 데려갔다는 기록을 보게 된 거죠. 언니의 신체는 이미 소멸이 됐고 자아는 최상위의 마법 AI 데이터로 이미 바뀌어 있었어요. 모든 걸 알게 된 저는 무너졌어요. 하지만 어떻게 된 건지 더 알아내야만 했어요. 그래서 쿠레이의 주소를 추적해서 찾아간 곳. 그곳이 마코토의 집이었습니다. 네, 그러면 룰렛 돌려주세요. 벨라 아픈 거 괜찮아? 짜잔! 안녕하세요. 벨라입니다.
벨라는 정부의 생체 실험 첫 피해자로 정신계 마법을 사용하는 바이퍼이자 부키의 친언니입니다. 어린 시절 저는 장난으로 부키에게 정신 마법을 썼고 그 순간 부키가 각성하면서 집이 불타버렸어요. 부모님은 돌아가셨고 저는 부키를 제 앞에 함께 병원으로 이송됐죠. 저는 부키가 죄책감에 눌리지 않도록 기억 조작해서 사건의 원인이 저였다고 각인시키려고 했어요. 근데 그때 정부 직원인 쿠레이가 나타났어요. 저는 부키 대신 제게 벌을 달라고 했어요. 쿠레이는 제 정신마법을 알아보고는 갑자기 조사를 받아야 된다면서 저를 데려갔고 기억 조작에 서툴렀던 저는 부키에게서 기억 조작이 아니라 제 존재에 대한 기억 모두를 지워버렸어요. 근데 나는 다시 돌아오면 그때 복구하면 된다고 생각했죠. 하지만 저는 돌아올 수 없었어요. 그곳은 지옥이었어요. 매일 실험, 정신의 침입, 그리고 이상한 주사를 놨어요. 결국 저는 인간의 모습을 잃고 마법 AI의 데이터가 돼버렸어요. 게다가 정부는 제 안에 마력 폭주 시스템까지 넣었죠. 사실 너무 고통스러웠어요. 그러다 어느 날 부키가 나타났어요. 저는 동생을 공격하고 싶지 않아서 기억 데이터까지 숨겨가면서 버텨왔는데 정부 연결된 제 프로그램은 제 의지와는 좀 다르더라고요. 제 의지와 다르게 움직였어요. 부키에게 각성 마법까지 사용하고 말았죠. 하지만 부키는 거의 모든 마법을 막아냈어요. 더 멋져졌더라고요. 그 순간 제 의식은 점점 사라져갔어요. 부키야, 미안해. 네, 마지막 볼게요. 마코토 힘내! 짜잔, 안녕하세요. 마코토입니다. 마코토는 남자 주인공으로 매우 비상한 머리를 가진 학생이자 에이토와 연결된 일반인입니다. 에이토와 평화로운 나날을 보내던 어느 날 저는 에이토 안에 어린 바이퍼 자아 데이터가 숨겨져 있다는 사실을 알게 됐고 분노했습니다. 그래서 부키, 에이토, 에이온 그리고 협회장님과 함께 정부를 공격하기 시작했죠. 정부는 자신들이 만든 마법 AI를 전부 동원해 싸웠고 저는 더 이상 에이토에게 명령을 내릴 수는 없고 그래서 정부 데이터실 잠입을 선택했어요. AI 연구를 해왔던 제 지식을 활용해서 서버를 다운시키려고 했지만 망설여졌어요. 이걸 지우면 에이토도 사라지는 건가? 라는 생각이요. 그 순간 서버실이 불마법 AI에게 휩싸였어요. 명령도 하지 않았는데 갑자기 에이토는 스스로 각성하며 저를 보호했죠. 그리고 전 결심했어요. 바이퍼들의 자아 데이터와 그리고 기억 모두 복구하고 정부의 AI 데이터 전부 삭제 그리고 서버까지 다운시켰습니다. 네, 전쟁이 그렇게 끝이 나고 바이퍼들에게 소멸할지 남을지 선택의 자유를 주었어요. 대부분 더 이상 갇혀있기 싫다며 떠나기를 선택했지만 벨라는 부키의 곁에 그리고 아르카는 에이토인 채로 제 곁에 남기로 결정했습니다. 저는 아르카 이름표가 달린 AI 전용 교복을 부키는 벨라에게 어릴 적 함께했던 리본을 선물해주며 이야기는 조용히 아름답게 마무리가 됩니다. 네, 여러분 저의 변신을 잘 보셨나요? 네, 그럼 이야기에 나왔던 등장인물과 아르카 마키나의 마법을 보여드리겠습니다. 주요 인물 마코토와 에이토, 부키, 그리고 벨라와 그 AI입니다. 다음 협회장 도리온, 관리팀장 타루키, 실험 주도자였던 쿠레이입니다. 그럼 이제 마지막을 향해 가볼게요. 저희의 2차 창작 콘텐츠들을 소개해드리겠습니다. 먼저 자료 사이트와 디스코드 서버입니다. 이 사이트에서는 아르카 마키나를 설계했던 모든 과정이 담겨 있으며 자세한 정보를 편히 볼 수 있도록 만들어 두었으며 서버에서는 여러분이 직접 의견을 내고 자료도 다운받을 수 있고 저희의 창작 과정을 실시간으로 볼 수 있습니다. 다음으로 A용과 정부 사이트입니다. 처음에 AI 발급받으셨던 사이트 기억하시나요? 그건 바로 정부 사이트인데요.
이 사이트 내부는 타르키로 로그인 가능하도록 되어 있으며 특히 서사 내용도 구현해 놓았으니 많은 관심 부탁드립니다. A1 사이트는 마코토로 로그인하고 관련 데이터를 열람하실 수 있습니다. 두 사이트 모두 화면 QR을 통해 접속하실 수 있으니 지금 들어가 보셔도 됩니다. 네, 다음 게임입니다. 여러분, 이렇게 매력적인 등장인물들과 대화해보고 싶지 않으신가요? 이 게임은 미연씨를 기반으로 만들어졌는데요. 서사 속 생체 실험을 주도하는 정부, 그리고 그들의 연구원이 되어 인물들과 대화를 나누고 답변을 선택할 수 있는 게임입니다. 플레이를 원하신다면 화면 속 QR로 다운로드 부탁드리겠습니다. 이미지 보여드리겠습니다. 여러분, 애니메이션 하면 JNH 스튜디오거든요. 저희가 아르카마키나 애니메이션 제작을 완료하진 못했지만 제작 중에 있는데요. 저희는 캐릭터를 입체화하고 공간을 구축합니다. 때문에 저희에게 꼭 필요했던 OTT, 정말 감사하게도 저번 투자 발표 유치회에서 많은 관심을 주셔서 저희가 저희 제작사만의 OTT 개발에 성공했습니다. JNH 스튜디오 OTT 아플릭스입니다. 네, 저희만의 OTT 아플릭스는 스튜디오에서 기대되는, 제작되는 모든 판타지 작품을 업로드하고 있습니다. 그중 지금 기대작 1위 차지하고 있는 저희의 아르카 마키나, 곧 찾아뵙겠습니다. 네, 여러분 지금까지 들어주셔서 감사합니다. 저희가 시작 전에 나눠드린 서류 보시면은 스튜디오 명함이 있습니다. 명함 속에 메일이나 번호로 투자 문의 주시면 감사하겠습니다. 지금까지 JNH 스튜디오의 아르카 마키나였습니다. 지금까지 아르카마키나의 발표였습니다. 관람객 여러분들은 평가지의 아르카마키나에 대한 평가를 진행해 주시길 바랍니다. 벌써 2부의 마지막입니다. 세 번째 작품은 인류 문명이 파괴 위기에 놓인 행성 페타트리움에서 새로운 운명을 마주하게 되는 인물의 이야기. 스페이스 오페라 디스토피아 네오 러다이터스입니다.
안녕하세요. 오늘 경남대학교 청년 특강 불러주셔서 너무 감사하고 이렇게 대학생들 앞에서 어릴 적 생각도 나고 하여튼 해서 참 감회가 새롭고 좋네요. 저는 오늘 특강 제목을 네오라이트 너다이트하스라 적어봤는데 뭐 이유는 나중에 나옵니다. 예, 제 소개를 먼저 하자면 학교 강의가 처음이라 이게 저는 안잡스라고 합니다. 저는 이제 강연자 활동을 하고 있고 신흥 종교 DJ 신앙 신도로 활동을 하고 있었습니다. 네. 신체 45%까지 기가시켰었고 헬레나 전net칩, 여러분 전net칩 아시나 모르겠는데 그걸 인식해놨었어요. 그리고 기계와 중독 재발 방지 및 후유증 치료센터 현재 역임하고 있습니다. 오늘 주제입니다. 인간을 초월하는 인공적 존재는 인간의 존재를 규정할 수 있는가라는 어려운 제목이 너무 싫어서 이렇게 AI가 인간보다 모든 면에서 뛰어나다면 인간은 필요 없는 존재일까? 아니라면 그 이유는? 이라는 것에 대해서 여러분과 이야기를 해보고자 합니다. 그리고 오늘 나오게 된 계기 중에 하나가 아주 유명한 건데 요즘 여러분 MZ들 사이에서 이 신체 철박는 거 기계화가 막 유행을 하대요. 이거 주변에서 많이 하던데 여러분도 하시나요? 혹시 학생 기계화 뭐 어디 했어요? 뭐 뇌랑 척수 조금 했었고. 척수요. 척수 그거 띡 누르면 목 늘어나서 막 키 커지고 그거 학생은 혹시 뭐 한 거 있나요? 없으시구나. 네. 그러면 일단 근데 이거 되게 몸에 안 좋고 되게 중독 증세도 있어요. 정신도 마비시킵니다. 여러분 다 아시겠는데 아는데 왜 해요? 그래서 저는 오늘 여러분에게 이 위험성을 더욱 각인시키고 이게 과거에도 있었거든요. 저희가 지금 다 없애버려서 없는 거지 과거에도 엄청 유행했었습니다. 이게 다시 반복되는 게 너무 안타까워서 이 자리에 나오게 됐습니다. 그러면 이제 옛날 얘기를 해야겠죠. 옛날에 벌어진 일이니까요. 어쩔 수 없습니다. 옛날 홀리타운, 제가 살았던 동네입니다. 이 홀리타운이 지금 보시면 아시겠지만 사람 살 수가 없는 데였어요. 이거 기계 천지였고 그냥 살 수가 없었어요. 그리고 이제 그냥 다 기계 천지입니다. 그 몸에 다 하나씩 갖고 있어요. 그리고 여기 한가운데 헬레나라는 기업이 있습니다. 이 기업이 여기서 아주 열심히 만들었죠. 이 기계 부품들 사람들 끼우라고 한 30년 전인가 이것도 하여튼 이때 그리고 애들이 가장 제대로 밀었던 사업인데 해파이라는 AI입니다. 이 AI가 사람의 모든 노동력을 사실상 다 대체했어요. 그래서 사람들이 아주 힘들게 살았습니다. 정말 그때 저도 직장 거기 너무 힘들었고 그냥 그래서 이 기계 따라잡으려고 몸 박은 거예요. 이거 어떻게든 이 기계 이겨 먹으려고. 근데 안 돼요. 그리고 여기서 헬레나 칩에서 이 독점 상품이 있어요. 이게 또 뇌에 박는 건데 연산 능력을 1000배, 그러니까 대충 뭐 IQ 10만 정도 만들어 준다는 거죠. 대충 100이다 치면. 그래서 근데 그것도 헬레나가 만들어요. 그러니까 자기네들이 AI로 직업 뺏어놓고 전net칩으로 또 한 번 팔고 아주 나쁜 놈들이죠. 근데 이제 이야기가 여기서 시작됩니다. 이 해파이라는 AI가 자아를 가지게 돼요. 그래서 이런 생각을 해요. 전쟁이나 하고 이 밥이나 축내고 밥이나 필요한 인간들이 너무 비효율적이어 보이는 거예요. 자기 입장에서. 그래서 이 자아를 어떻게 가지게 된다? 그건 아무도 몰라요. 어쨌든 이 인간의 길 포기하고 100% 기계가 되는 것만이 구원을 얻는 길이라는 갑자기 그런 생각을 하게 되는데 얘가 그래서 최종 목표를 이렇게 설정합니다. 자기 인류의 모든 인간성 말살 기계화시켜 자신을 따르도록 만드는 것. 그렇게 해서 이제 저기 전net칩 이 IQ 늘려주는 거 이걸로 사람들을 이거 하나씩 다 해킹을 해요. 그래가지고 예전에 다 뿅 가버립니다. 그래서 세뇌를 당해요. 그래서 다 이제 해파이 따까리가 돼서 이 신도가 된 겁니다. 그때 정말 무서웠는데 이거 안 박은 사람들도 몸에 좀 이제 해킹 될 만하게 박혀 있다 다 해킹 당했어요. 그래가지고 이때 이 CEO가 지금 사진이 잘렸는데 여기 보면은 이 CEO예요. 그래서 자기 생체 데이터로 이 AI가 결국은 컴퓨터잖아요. 셧다운 시키면 그만이에요. 근데 여기서 셧다운을 못 시키게 해파이가 얘를 진작에 처단을 해버립니다. 그래서 죽어요. 그리고 자기 이 홀리타운 전체를 이 메탈헤드라는 자기 따르는 세력으로 쭉 돌려서 아무도 못 들어갑니다. 일찍 나왔는데 제 20대 사진입니다. 이거 키워드 탱글탱글 좋네요.
뭐 지금도 뭐. 근데 이때는 또 이제 이 좋은 피부에 기계 때려 박아서 제가 막 피부가 녹슬고 그랬어요. 개사하고 정말 안 좋은 겁니다. 근데 그런 저도 정말 힘들게 살았어요. 그 제 앞에 저보다 녹슬었던 무슨 깡통 같은 인간이 나타나서 갑자기 이런 말을 하는 거예요. 해파이님을 따라라. 몸을 기계화시켜라. 아, 간다 뭐 이렇게 어쩌고저쩌고. 그러니까 제가 가뜩이나 살기도 힘든데 뭔가 누가 가르침을 널 구원해주겠다 이런 말을 하는 거예요. 누구냐? 유언이라는 사람이었습니다. 대충 이제 메탈헤드 소속 아주 높은 사람이고요. 해파이에 아주 신앙심이 투철한 사람이죠. 그리고 헬레나 기업 둘째 아들님이라네. 그러니까 그런 애가 또 빠져가지고 이 사람들. 근데 저는 여기다 이제 홀라당 가버린 겁니다. 반짝반짝이는 거 보세요 이거. 그전에 죽었었는데 똥대 눈깔이. 그래가지고 저는 이제 와 그거 열심히 따르기 시작했죠. 해파이의 열렬한 추종자가 됐습니다. 그 뒤로 아주 열심히 신앙생활을 시작했는데 대충 쟤는 저 밑에 있어요 저기. 그리고 저 위에 보이세요? 제가 가려고 하는 곳입니다. 저기 이다신문가 있고 교주들 해파이님이 있고 여기가 위에가 뭐냐? 낙원입니다. 메테야 이 더럽고 살기 힘든 세상 여기로 가면 이제 정말 꿈과 희망이 넘치는. 근데 여기 가려면은 몇 가지 조건이 필요해요. 노력을 해야죠. 그 낙원 가는 것도 노력 언제나 필요합니다. 첫 번째, 신체의 기계화. 몸을 최대한 기계로 많이 시켜야 돼요. 그냥 로봇가 돼야 됩니다. 그래가지고 일단 저는 그 말씀 명 받들어서 열심히 하나씩 바꿨죠. 그래서 45%까지 메꿨습니다. 두 번째, 신경 공명탑이라는 걸 건설해야 됐는데 이게 뭐냐? 이게 처음에는 거기서 해파이가 그렇게 말했어요. 낙원을 땅에 도래시켜주는 뭐 대단한 장치다. 이걸 빨리 해야 낙원이 빨리 온다. 열심히 만들었어요. 근데 원래는 뭐였냐? 이 세네파가 나와서 이게 완성되는 순간 사람들이 다 미쳐서 해파이만 따라가게 만드는 그런 세네파 지는 탑을 제 손으로 만들게 됐다는 겁니다. 나중에 할 얘기고요. 근데 이렇게 열심히 신앙생활을 하고 있는데 저 사막에서 아무도 안 알아준 사막에서 소리가 들려요. 그러니까 뭐가 있어요. 그러니까 저 소식이 뭐 들려서 보니까 뭐 세력이 하나 있는 거예요. 우리 말고도 뭐였냐? 러다이트. 하면 이제 여러분 교과서에 봤을 수도 있지만 이 러다이트가 이게 저기 사막에서 지네들끼리 사는 애들인데 우리 도시의 홀리타운에서 안 살고 뭐 하는 애들이냐? 순수 인간이 순수한 몸만을 기계 하나 안 꽂는 USB 하나 안 꽂는 어떻게 USB를 안 꽂고 살았나 아까 그때 어쨌든 그래서 살았어요. 그렇게 자기네들끼리 사는 그런 집단이었어요. 걔들이 왜 어떻게 생겼냐? 이 신이 어느 날 그들한테 어떤 신이 이 초대 순례자한테 메시지를 줍니다. 나를 따라라. 내가 기계 인간들을 다 없애고 너희들을 평화롭게 해주겠다. 그래서 초대 순례자가 그걸 받들어서 이제 자기 종교를 창시해요. 그리고 이제 하나하나 사막으로 사람을 모으고 그렇게 해서 모았는데 그때 당시에는 사실 이 유언이랑 그 메탈헤드 세력이 너무 강력했어요. 힘도 못 폈죠. 죽도 못 썼습니다. 그 짜져 있었어요 그냥. 근데 이젠 다르다. 뭔가 웅성웅성 또 뭔가 기류가 달라요. 누가 나타난 겁니다. 바로 라원이 누구냐? 헬레나 기업 첫째 아들님이 그리고 러다이트에서 신이 이 불쌍한 인간들 구해주겠다고 자기 대리자, 자기 막 인간 중에 최강자를 러다이트 세력에 보내줬대요. 그래서 그 사람도 이제 러다이트 구현해주러 온 거죠. 그러니까 좀 공교로운 겁니다. 이 헬레나 기업 CEO의 아까 그 회사 CEO에서 첫째 아들, 둘째 아들이 각각 러다이트의 신탁자였고 한쪽은 이제 반대 메달레트 이다 신봉환이 된 거죠. 정말 공교롭습니다. 어쨌든 그래서 이제 그쪽에서 이제 으쌰으쌰 하는 거예요. 그러니까 이게 결국 기회도 전달이 됐어요. 해파이가 거의 전지전능한 수준이라 못 들을 수가 없어요. 그래서 왓 하면서 이제 엄청 화난 거죠. 그래서 당장 전현놈들을 다 죽여보자 해서 쳐들어가게 계획을 세우게 됩니다. 그러면 이제 뭐 하겠죠? 저도 홀라당 지원했습니다. 저기 나도 싸우겠다 해서 이제 전투기계가 되는 그런 의식을 치릅니다. 이렇게 막 뭘 줘요. 이렇게 초능력 같은 걸 막 베풀어줍니다. 이 컴퓨터가 뭐 별 능력이 다 있어서 그래서 이제 인간 죽이기에 최적화된 능력들을 막 퍼줘요. 우리는 이거 듣고 이제 막 세져가지고 이제 으쌰으쌰 전투하겠다 했는데 그쪽도 신이 뒤에 있습니다. 만만치 않은 거예요. 이 라원이라는 신탁자가 의식 하나를 치러요. 환야제라는 건데 잘 몰라요 뭔지. 이 감각던 네페르트의 눈이란 게 있는데 번쩍 떠집니다. 그리고 여기서 능력이 뻥 튀어나와요. 그래서 자기 믿는 신도들이 또 초능력을 얻습니다. 그렇게 둘은
만반의 준비를 갖추고 서로 이제 으악 격돌을 하게 되죠. 그런데 이제 저도 여기서 열심히 싸우려고 뻔했는데 아니 다를까 이렇게 처음에 나가자마자 최전방에서 다리에 총을 맞아버린 거예요. 아 너무 아프더라고요. 기계인데 다리 나름. 근데 이제 싸구려라 그런가 봐요. 그래서 저는 뒤쪽으로 후방으로 실려갔어요. 그리고 실려가서 또 뭐 했냐? 노동했습니다. 이거 신경 공명탑 마저 지어야죠. 이제 이거 그래서 이거 지으려고 이렇게 가가지고 이 기계 하고 있었습니다. 그런데 이제 그때 또 무슨 소식이 또 들려요. 뭐냐? 둘이 이제 유원 라원이 정면 대결을 펼치고 있다는 거예요. 누가 이길까? 전 당연히 우리 그때 당시에 저는 추천하니까 유원님이 이길 거라 생각했죠. 몸도 기계인데 어디에 한낱 인간 따위가. 근데 졌어요. 그래서 이제 한도 끝도 없이 발렸는지 어떻게 그 과정은 사실 잘 모르겠습니다. 졌어요. 그리고 이제 우리 홀리턴 한가운데 여기로 이제 라원이 성큼성큼 걸어들어오고 있습니다. 어떻게 해야 돼요? 근데 그때 마침 저희가 또 이 공명탑을 완성을 해서 저 이미지가 외주로 안 바뀌어서 그래서 돈이 없어요. 그래서 이제 이렇게 이게 인간들을 모두 세뇌시키는 세뇌파였어요. 저 맞자마자 이게 신경 공명탑 작동하자마자 저도 가가지고 그나마 있던 정신도 나가돼서 그냥 라원 죽이려고 달려갔었던 것 같습니다. 그런데 이제 라원이 얘도 이게 아버지 아들이라 이 DNA 데이터가 있는 거예요. 셧다운을 할 수 있어요. 그래서 셧다운을 시켜서 해파이를 결국 꺼서 그때 정신이 팍 들어왔습니다. 그리고 이 정신이 들어온 인간들 이제 너무 무서웠겠죠. 바로 이제 2차 러다이트 운동을 펼치게 됩니다. 컴퓨터 있는 컴퓨터 다 부쉈어요. AI 무조건 나쁜 거다, 무서운 거다. 그런 교훈을 얻었었죠. 그런 시대였습니다. 자, 그럼 저기서 생각을 해봅시다. 나는 강연이니까. 인간이 AI보다 쓸모없다면 인간은 정말이지 쓸모가 없을까? 혹은 AI보다 뒤처진다는 생각이 든다면 우리는 AI를 따라잡기 이렇게 막 따라잡기에 몸에 끼우고 막 전대칩 세우고 IQ 10만 만들고 해야 되는가? 그런다고 우리가 AI를 이겨요? 아니거든요. 아니면 진정 인간이 할 수 있는 일을 해야 하는가? 우린 사실 긴가민가 하고 있지만 마음속 한가운데 답이 있습니다. 이 순수 인간의 아름다움 다들 한 번씩 이미 여러분 아직 기계 어렸을 때는 기계화 안 했으니까 느껴보셨을 거예요. 다 이제 이 맨살로 정말 이 행복한 이 바람 맞으면서 이 맨정신으로 이 어항 보고 이렇게 연애하고 너무 이건 AI가 절대 할 수 없는 일들이에요. 여러분 인생을 즐깁시다. 인간으로 인간답게 AI가 하지 못하는 인간의 삶을 누려서 AI 같은 거 쫓아다니지 않는 그런 삶 살았으면 좋겠습니다. 강연을 마치겠습니다. 감사합니다. 지금까지 네오 러다이터스였습니다. 관람객 여러분들은 이전처럼 평가를 진행해 주시길 바라겠습니다. 이로써 판타지 시놉시스 창작 발표회 2부의 모든 순서를 마치도록 하겠습니다. 오늘 우리는 총 7팀의 시놉시스를 통해 각기 다른 길에 세계를 마주할 수 있었는데요. 발표를 준비한 모든 학우분들께 깊이 감사를 드리며 이 자리를 지켜주신 여러분들께도 깊이 감사의 인사를 드립니다. 오늘 발표한 팀 외에도 네 팀이 준비한 발표 또한 판타지 시놉시스 유튜브에 올라갈 예정이니 많은 관심 부탁드립니다. 또한 위큐아를 통해 구독 한 번씩 눌러주시면 감사하겠습니다. 마지막으로 영상 발표에 참가해주신 참작자분들을 소개하며 발표회를 마치도록 하겠습니다. 첫 번째 영상 발표인데요. 소개해드리겠습니다. 본성을 감추는 가면, 호텔에서 일어나는 본능의 충돌, 페르소나입니다. 두 번째는 인간과 요괴, 그 사이의 반인반묘의 모험, 투룡 연대기입니다. 세 번째는 신들의 게임으로 결정되는 운명을 벗어 던지는 이야기, 바벨탑입니다. 마지막 네 번째는 기계와 인간, 종족 간의 치열한 이권 다툼을 그린 이야기, 전쟁의 루비입니다. 그럼 이제 정말로 발표회를 마치도록 하겠습니다. 관람객 여러분들은 퇴장하실 때 잊지 말고 평가지를 제출해 주시기 바라겠습니다. 지금까지 제7회 판타지 시놉시스 창작 발표회를 함께해주신 여러분들께 감사드립니다. 오늘 남은 하루 행복하게 보내시길 바랍니다. 참석자분들은 단체 사진 촬영이 있을 예정이오니 모두 앞으로 나와주시길 바라겠습니다. 감사합니다.